আর হুজুর, আর হুজুর, আর হুজুর, আর হুজুর। এডে তো বাংলাদেশ ফুটবল গইজ্জে, আর হুজুর। ও হুজুর, আল্লাহ শুরু। হুজুর, আসসালামু আলাইকুম। চিটাগং অন্ধকার অন্ধকার লাগে, হুজুর কেবলা গেই গো। অনুভূতি বলতে আঁই ভাষা দি বুঝাইতে ন, যিয়ান আঁর দুই চোগর ফানি ফরে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দর্শক, আজিয়ে 1 অক্টোবর, আজিয়ে কিন্তু হুজুর কেবলা পীরে বাঙ্গাল আল্লামা সাবের শাহ আজিয়ে বিদায় অইবো বাংলাদেশত্তুন। 7টা 10-এ ফ্লাইট চট্টগ্রামত্তুন এবং হুজুর কেবলা যনর যে এক্কান দৃশ্য, আবেগময় দৃশ্য দেহাইবার চেষ্টা গইজ্জুম। দর্শক, তইলে চলন আরো দেহাই আই। আচ্ছা, তুঁই যে হইয়ো হুজুর কেবলা আইস্যে ভালা লাগে, আজিয়ে তো হুজুর কেবলা গেই গো, আসলে তোর অনুভূতি কেন হ চাই দর্শকর উদ্দেশ্যে? হারাফ লাগের, হুজুর কেবলা আইস্যে চিটাগং, আর জামিয়া জমজমাট আছিল, এহন চিটাগং অন্ধকার অন্ধকার লাগে, হুজুর কেবলা গেই গো। তো হুজুর মিস গইজ্জুম, আর দোয়া গরি যাতে হুজুর কেবলা আঁরা নেক্সট জুলুস ফাই, তাহলে দোয়া গইজ্জুম। তুই যে এডে সব প্রতিদিন আসতে, আর আইবে কি না? ইনশাল্লাহ আইস্যুম, নামাজ ফরিবাল্লাই আইস্যুম, মাদ্রাসা দেখিবাল্লাই আইস্যুম, কিন্তু আগের মতো মজা ফাইতাম ন রে। কেন হবে মজা না পাবে? হুজুর কেবলা থাইকতো ন। প্রতি 2021-অত্তুন প্রতি বছর জুলুসর রেকর্ড ছাড়ায় মানুষর। আঁরা দোয়া গরি যাতে আগামী বছর হুজুর কেবলা থাই, হুজুর কেবলা যাতে চিটাগং থাই আরো যাতে রেকর্ড ছাড়াইত ফারে। আঁরা বেগ্গুন শাহী সার্কিটর গোলাম, মা মইল্লে যেইল্লা হাঁদান আইয়্যি, বাপ মইল্লে যেইল্লা হাঁদান আইয়্যি, আজি আঁরার পীরে বাঙ্গাল হুজুর আল্লামা সাবের শাহ মাদ্দাজিল্লুহুল আলী আঁরাত্তুন বিদায় লইয়্যি, আঁরার হইলজাগান খুব ফাড়ি যার গই, বেগ্গুনর চোগর ফানি। আর আঁরা মুর্শিদরে মা বাপর মতো ভালোবাসি। আঁরার মুর্শিদে আঁরারে পিয়ারা নবীর সুন্নত মোতাবেক চলাইয়্যি, আদর্শ শিক্ষা দিয়্যি, এবং আঁরার মুর্শিদর দরবার এন এক্কান দরবার, যে দরবার মধ্যে আইলে ডাইরেক্টলি পিয়ারা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খুশবু পাওয়া যায়, এবং ইতার চেহারার মধ্যে নূর আনোয়ার এক্কান জজবা দেখা যায়। অনরা বেগ্গুন আঁর মুর্শিদর কেবলা দোয়া গরিবেন। আচ্ছা, তুই সর্বশেষ, তোর আসলে মনে কি চার হুজুর কেবলা যনর ফরত্তুন? আঁর মনে চার তুই তো হুজুর ন দেহ, এহন কেন লার? আঁত্তুন খারাপ লাগের, হুজুর যাতে আবার আই, আঁই ইবা চাই। হুজুর যা তোর নিশ্চয়ই এসব দেখিলাম, হুজুর কেবলা চাই ন ফারা যাবে সময় কেন লাগে? খারাপ তো লাগে না, আঁই ভাবি হুজুর কেবলা কিছুক্ষণ ফর যাইবো, আসরের ফর। এহন তো খারাপ লাগে। কিন্তু যাই ন ফারো না, চাই ন ফারো। জি। ঠিক আছে, ধন্যবাদ। অনুভূতি কেন লাগে? অনুভূতি বলতে আঁই ভাষা দি বুঝাইতে ন, যিয়ান আঁর দুই চোগর ফানি ফরে, যিয়ান আঁর ভাষা দি আঁই প্রকাশ গইত্তে ন, আর আঁর মুর্শিদ কেবলা বহুত বহুত অন্তরত্তুন ভালোবাসি। শুধু আঁই ন, লক্ষ লক্ষ হাজার হাজার মুরিদান অক্কল আঁর মুর্শিদ কেবলার ফল। আঁর তাহের সাব হুজুর কেবলাল্লা, আঁর সাবের শাহ হুজুর কেবলাল্লা জান প্রাণ কোরবান। আজি আঁরার গোটা জামিয়া লাগাদ্দে এক্কান কবরস্থানর মতো গিয়ে। আর আঁরা আশা গরি প্রতিদিন আঁরা আই, কেউ ফজরর নামাজে ফরাই, কেউ জোহরে ফরাই, কেউ সকালে রাতি আই, শুধু এক্কা চেহারা চাইবার লাই। মানুষ, লক্ষ লক্ষ মানুষ এরা খানকা শরীফ জামি গিয়ে, যে হনো ভাবে এক্কানা দেখা গরিবার লাই। আঁরা আজি অসহায় গেই, আঁরা এদ্দুর হইয়ুম, গোটা বাংলাদেশ সহ সারা বিশ্ব আছে, আঁর হুজুর কেবলার লাই দোয়া গরিবেন, হায়াতে হিজি দিবার লাই। পীরে বাঙ্গাল আল্লামা সাবের শাহ আজ 7টা 10-এ বিমান যোগে উনি ওনার দেশত পাকিস্তানত গমন গরিবো। দর্শক, অনরারে জানাই রাখি এক্কান বিষয়, হুজুর কেবলা কিন্তু বাংলাদেশত আইয়ানোর ফরত্তুন সেপ্টেম্বর 19 তারিখ যাবার হতা থাইলেও আঞ্জুমানর হারণে, অনুরোধর হারণে উনি 26 তারিখ গইজ্জে। কিন্তু 25 তারিখ মরহুম হোসেন সাহেব ইন্তেকাল গরার হারণে তিনি কিন্তু শোক পালন গরিবার লাই আরো কিছুদিন বাড়াইয়ে। সর্বশেষ 1 অক্টোবর আজিয়ে চট্টগ্রামত্তুন বিদায় লইয়ে পীরে বাঙ্গাল আল্লামা সাবের শাহ। এডে হাজার হাজার আশিকে রসুল অক্কল আওলাদে রসুল চাইবার লাই ভিড় জমাইয়ে। আজিয়ে অনরারে আঁরা এই আবেগময় দৃশ্য দেখাইবার চেষ্টা গরি। দর্শক ভালো থাকবেন, সুস্থ থাকবেন, এই আশা কামনা করি। আগামী পর্বে নতুন কোনো অনুষ্ঠান লই সামনে আইবার চেষ্টা গইজ্জুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।